আসসালামু আলাইকুম, আশা করি আপনারা সকল ভালা আছইন। আমরা বর্তমানে আছি অবিপুর। অবিপুর পড়ছে আপনার জগন্নাথপুর এলাকাত। তো কিছু কিছু ভাইয়াইন বইনাইন তারা অউ এলাকাত বাস করইন, তো আমারে সাপোর্ট করইন। তো এর লাগি যেহেতু ই এলাকাত আইছি, হইতে আর তারার এলাকাটা একটু ভিডিও করিয়া দেখাই। ওকে, আরো দেখাইরাম আপনারারে। বাই। দেখউক্কা, আমরা যাইরাম, ই রাস্তা মনে হয় ভিতরেদি গিয়া মনে হয় অবিপুর গ্রামও যায়। যেহেতু এটা একটা পয়েন্ট, হইলো অবিপুর পয়েন্ট আপনার পয়েন্ট। তো আমরা আছি জগন্নাথপুর টু সিলেট রাস্তাত। তো হইলো আপনার অবিপুর গ্রাম মনে হয় এটা। দেখউক্কা আপনারা। দেখউক্কা, মানুষে গরু বাছুর লাগি ঘাস নিরা। আর কি সুন্দর সুন্দর বাড়িও আছে, মানুষে বানাইছইন। আগে তো বিদেশি অকল, একটা সুন্দর বাড়ি অকল আছে। দেখউক্কা। আর ই এলাকা হইলো হাওর এলাকার লাখান। হয়। তো, বাহ, দেখ মাত। তো আমরা আইছি এনো, আরো এক বাড়ি আছে, আমরা বাড়ির ভিতরে যাইমু, গিয়া হাই হ্যালো কইয়া আইমু। যারা যারা অবিপুর এলাকাত আছইন, এরা অবিপুরে চিনবা। ও দেখো, অনো আরেকটা বাড়ি আছে, আর অন্য একটা বাড়ি। এরা পাক্কা সুন্দর একটা বাড়ি। দেখউক্কা আপনারা। ওকে, তে সকল ভালা থাকউক্কা। আসসালামু আলাইকুম। সারা অবিপুর।